ఇదొక భయంకరమైన అగ్నిపర్వత విస్ఫోటనం. లావా ఎగిసిపడుతున్న ఈ అగ్నిపర్వతం ఐస్లాండ్ రాజధాని రేక్జావిక్ కు దగ్గరలో ఉన్న మౌంట్ ఫాగ్రాడల్స్ఫజర్. ఈ ప్రాంతాన్ని దట్టమైన పొగ కమ్మేసింది. దానికన్నా ముందు ఇక్కడ భారీ భూకంపం సంభవించింది. అయితే ఈ ప్రాంత ప్రజలకు ప్రమాదమేమీ లేదని సోమవారం అక్కడి అధికారులు తెలిపారు. ఈ అగ్నిపర్వతం ఐస్లాండ్ నైరుతి భాగంలోని రేక్జేన్స్ పీఠభూమిలో ఉంది. ఈ ప్రాంతాన్ని భూకంపాలకు హాట్స్పాట్ అని చెబుతారు. అగ్నిపర్వత విస్ఫోటనంతో నల్లని ధూళితో కూడిన పొగ దేశ రాజధాని నుంచి విమానాశ్రయానికి వెళ్లే రోడ్డును, గగన తలాన్ని కమ్మేసింది. దీంతో దేశీయంగా విమానాల రాకపోకలు